네, 오라신다. 오라 계십니다. 반갑습니다. 선생님, 네, 그 박쥐 같은 사람이 있잖아요. 그렇죠. 여기 붙었다, 저기 붙었다. 맞습니다. 그렇게 박쥐 같은 사람이 본인이 뒤통수를 맞으면 어떤 기분이 들까요? 황당하겠지. 얼테이가 없고. 근데 자기가 한 짓은 생각 못 할 거예요. 그렇게 그렇죠. 그렇지. 그랬으니까 박쥐 같은 짓을 했었어요. 그렇지, 그렇지. 쓸개에 붙었다, 간에 붙었다. 맞습니다. 오늘 가져온 분이 약간 좀 그런 소리를 듣던 분인데 네, 이분의 미래가 좀 어떨지 한번 살펴봐 주세요. 네. 또 자꾸 성식 하지, 가르쳐 주지 마, 가르쳐 주지 마. 못 달라. 시끄러워, 정신 싸나고. 정신 싸나고 시끄러워. 이거 방울 딸랑딸랑거리고 막 딸랑딸랑거려. 내가 내가 항상 아침에 오는 것들을 갖다가 다 이렇게 오늘 또 비니와들이 뭘 들고 올까 하고 스캔을 하거든. 네. 막 책상에 있는 입춘대기를 치우고 지금 홍수막이 준비로 막 이렇게 막 장난이 아니에요. 그래서 우리가 막 북어도 쓰고 하잖아. 네. 그랬을 때 이 사람 지금 주변에 공기가 별로 좋지 못하. 오, 지금 보면은 막 북어 갖다 놔가지고 신도들이 속옷 갖다 놓고 북어 갖다 놓고 해가지고 막 별로 북어의 그 특유의 게 있잖아요. 홍수막 시즌 되면 항상 늘어지는 상황들이 있어요. 그랬을 때 이 사람 상이 지금 늘어졌다, 흐트러졌다, 뭐 널려졌다, 막 이런 격이야. 맞아요. 이분이 살짝 지금 안 좋아요. 뭔가 자기애가 몸담고 있던 직장. 근데 있잖아, 이 사람이 있잖아. 2016년에 운기가 안 좋은 게 아니고, 안 좋은 게 아니에요. 2016년에 다가올 운기가 안 좋은 게 아니고, 지가 왜냐면 이 사람이 2015년에 어떤 거를 갖다가, 자기가 놀랄 일이 있어라는 형국이야. 가만히 있는 자리에서 조금 이렇게 떠나든지, 아니면 사람들이 이렇게 건드려가지고, 지가 한 행적이 아니라, 같이 있는 사람의 어떤 행정 때문에 밀려났다. 어떤 상의 흐름을 잘못 탔다. 어떻게 보면 우리가 2019년이 코로나 해였거든요. 그때가 기해년이었어요. 기토 해수 해가지고 내가 물이랑 흙이랑 만나면 어떻게 된다 그랬어요. 흙이 쓸려간다 그랬죠. 그래서 이 사람은 그냥 흙같이 있었으나 어떤 물이 불어가지고 이렇게 실려 나갔다 이 말이야. 그러면 그 자네들이 있으면 어떻게 되겠어? 처리를 못하면 하수구가 막히겠지. 그냥 지금 그런 격이야. 오, 맞습니다. 이분이 몸담고 있던 직장에서 잘렸어요. 근데 내가 말했듯이 2016년에 운기가 나쁘지 않다. 그 잘린 것이 2025년, 2024년 어떤 거 여파고 그 잘린 것이 어떻게 전화위보 기회가 될 수 있다 이 말이야. 그 사람이 그렇게 되지 않으면은 할 수 없는 것들이 있어. 내가 이 직장을 다녀서 꿋꿋이 다니고 버티고 개기고 인내를 했는데 거기서 벗어나야 다른 형국으로 갈 건데 그거를 갖다가 하늘에서 봤을 때 이 사람 재간으로 놓지 못하면 집착이 있으면 그거를 끊을 수밖에 없는 상황을 만든다 이 말이야. 그럼 그 상황이 펼쳐졌고 그렇게 됐네요. 그렇죠. 그랬을 때 이 사람을 어떤 사주를 둘러봤을 때는 만인의 꽃이 되라는 사주거든요. 솔직히 말하면 사람들이 각광을 받고 인물도 좋아야 될 뿐만더러 여자의 어떤 팬심이 많다 이렇게 보이거든요. 이 사람 정치하죠. 맞습니다. 왜냐면 연예계나 어떤 이런 것들에서 이게 우리가 파란 건 남자를 뜻하잖아요. 그랬을 때 우리가 이렇게 정치화제를 뽑았을 때 남자로 치면은 우리가 나란이라는 장군님이나 나라 장군, 나라 신장 막 이런 것 뜻하거든요. 그래서 이 사람이 관을 들고 있다 이 말이야. 근데 이 사람이 원래 타고난 사주팔자는 만인의 꽃이 되라는 사주야. 그러니까 이 사람이 어느 자리에 매여져 있어도 누가 이렇게 데리고 가려는 사람이 많고 너 여기 와라 너 저기 와라 지 좋을 때는
찾는 사람도 많고. 그러니까 이 사람이 박쥐가 아니라 어떻게 보면 이 사람 상황들이 박쥐가 될 수밖에 없는 상황으로 만들어 온 거지. 뭔 말인지 알아요? 이 사람 성향이 충신이고 뭐시고 이게 못 되는 게 아니라 이쪽 가서 이 말하고 저쪽 가서 저 말하고 이런 게 아니고 상황이었다가 여기 앉았다가 저기 계속 자기가 앉은 상황이 변화무쌍하니까 이리 갔다 저리 갔다 요리 갔다 할 수밖에 없는 거야. 어떻게 보면 뭐 박쥐가 왜 여기 가서 저 말하고 저기 가서 저 말하고 왜 그 박쥐라는 거를 내가 깊이는 사람으로서 모르겠는데 박쥐는 동굴 속에 사는 사람이잖아. 그잖아. 그랬을 때 뭐 거꾸로 매달려 있어가지고 뭐 바르지 못해서 뭐 그런 사람을 갖다가 박쥐 같아 이러는지 그건 잘 모르겠거든. 그냥 내가 점을 보는 사람이지 뭐 그런 지식을 갖다가 파고드는 사람 왜 박쥐는 왜 왔다 갔다 박쥐일까요? 이게 아니잖아. 그랬을 때 이 사람은 그런 변화가 없었으면 그 자리에 꿋꿋이 있었을 셈인데 그것들이 지 마음대로 안기 때문에 나는 흑이고 나는 그냥 묵인하는 사람이고 말하기 곤란하면 그냥 입을 닫아버리는 사람이고 한데 물을 갖다 끼얹었으니 말이야. 흙이 쫙 이렇게 튈 수밖에 없다 이 말이야. 그러면 오해를 받은 거네요. 그렇죠. 근데 지가 뭐 이렇게 뭐 말하기도 싫고 그냥 가슴속에 한이 많다. 그래서 하시고 하여튼 한이 많고 매칭이 많다. 진짜 이 사람 뭐 만약에 뭐 성격이 대쪽 같은 사람이면 내가 박차고 나오던지 그자라 씨발 더러워서 안 해. 왜 나 가만히 있는데 너네들이 지랄병에서 왜 나한테 이래? 안 해 이랬는데 그걸 못하고 그냥 흐르는 가운데 있었는데 어떻게 보면 윗선에서 뭐 내쳤다 뭐 밀었다 뭐 별로 우리와 결이 다르니까 그냥 밀었다 나는 이렇게 보이지 않고 보이고 보이지 않는 거야. 이 사람이 운기가 그래서 나쁘게 보이지 않는다는 거야. 올해 한 6, 7월 뭐 열심히 해가지고 이 사람이 어떤 뭐 자기의 소신을 지킨다면 9, 10월에는 뭐 이 사람이 뭐 매스컴에서 빵 이렇게 좋게끔 뜰 일이 있다. 정말요? 이렇게 보여. 6, 7월에 잘하면 그 힘든 그 구간을 제일 맥스야. 왜 6, 7인지 모르겠는데 그때 지가 기를 쓰고 이겨내야 할 일이 있다. 해 나갈 일들이 있다. 이렇게 보이고 한 9, 10월에는 그냥 내가 만인에 꽂히고 사랑받아야 된다는 사람이라 했으니까 만약에 그냥 연예인을 치면 이 사람 활량이에요. 이 여자 저 여자한테 인기 얻어야 되고 막 가다 잡아야 되고 이런 건데 이 사람이 관을 엎었잖아. 어떻게 보면은 나는 아니지. 살이 연예인을 했으면? 그렇지. 아니면은 뭐 우리가 김창옥 같이 강연이나 어떤 걸 했으면은 훨씬 사람들한테 각광받고 그렇게 흐트러지지 않았을 건데. 불쌍해. 뭔 말인지 알아? 네. 엄청 불쌍해. 실은 내가 뭐 갔다가 범죄를 저지른 것도 아니고, 범죄를 저지른 것도 아니고, 내가 뭐를 갖다가 횡령을 한 것도 아니고, 뭘 한 것도 아니고, 왜 나 그냥 꿋꿋이 한 길만 가고 있었는데, 왜 나를 갖다가 이렇게 만들어가지고, 이 사람도 지금 너무 답답해. 그래서 다른 자기 살겠다는 팔로를 지금 찾는 중이야. 왜? 2016년 운기가 좋거든, 나쁘지 않거든. 좋아요. 응. 근데 이분이 잘릴 때 뭐라고 하셨냐면 반드시 저는 돌아옵니다 라고 말했거든요. 돌아가긴 뭘 돌아가. 돌아가실 수 없을까요? 돌아가긴 뭘 돌아가. 그거를 갖다가 우리가 직원이 갖다가 잘렸다고 해가지고 직원이 이 회사 다시 들어갈 거라고 해갖고 그 회사가 안 받아주면 끝 아니냐. 그렇죠. 사실 잘려서 뭐 그게 있더라고요. 5년 동안은 그 당에 그 입당을 하지 못하는 당이면 이 사람이 정치인이네. 이거 한동훈이잖아. 맞습니다. 맞아요. 이번에 제명 당했는데 사실 그게 제일 궁금한 것 같은데 선생님이 6, 7월에 잘하면 그렇게 말씀하셨잖아요. 6월달에 지방선거가 또 있어요. 그래서 그것 때문에. 근데 방금 PD야가 말한 것처럼 뭐 말할라 했잖아. 5년이 어쩌고 탈당. 5년 지금 제명되면은 5년 동안은 그 당으로 돌아가지 못한다고 그러더라고요. 거기 규칙으로. 근데 본인이 뭐 기자회견 당시에 반드시 전 돌아올 거다 그렇게 말했거든요. 이 사람이 5년 뒤면은 59이거든요. 네. 근데 문서원은 있긴 해요. 근데 나는 왜 독단적이게 보일까? 독단적. 그럼 혼자? 그렇지요. 그렇지요. 그러니까 그 당에 돌아오겠다는 게 아니고 내가 이 지금 정치의 어떤 거에 다시 돌아오겠다.
막 이런 뜻 갖고 이를 악물음 갖고 내가 한이 있다 그랬잖아. 그래서 이를 악물음 갖고 그것도 어떤 요구 조건이 필요할 거고 5년 뒤면 지금 갔다가 팬데 나는 잘 모르겠다. 그러면 선생님 보시기엔 안 돌아가는 게 더 좋아 보이세요? 나는 그랬으면 좋겠어. 아니면 아까 말했듯이 단독. 사장이랑 직원이 떨어졌을 때 직원이 그냥 거기에서 배운 토대로 갔다가 거기서 얻었던 어떤 자기 메리트나 어떤 커리어를 갖다가 다른 걸로 키우는 거. 그러면은 이분만의 당을 창당한다면 그렇죠, 그렇죠. 그렇죠. 그게 더 좋아 보이세요? 그렇죠. 나는 그렇게 보여요. 그러면 이번 6월에 출마를 하신다면 당선될 확률은 있어 보이세요? 당선자 확률은 없어요. 없어. 나는 지금은 그 시기가 아닌 것 같아. 뭐 어떤 걸로 출마를 하는데 지가. 모르겠어요. 뭐 한다면 뭐 사람들이 여러 가지를 뭐 생각하고 있는데. 근데 나 이 사람한테 말하고 싶은데 너무 추리하지 않냐? 우리가 경상도 말로 진짜 추리하다 그러잖아. 그냥 그러면은 갖다가 우리가 꼴보기 싫으면 있잖아요. 더 높은 곳에 올라가면 돼요. 내 옆에 있는 사람이 꼴보기 싫으면 내가 그 사람이 나한테 근접할 수 없는 높은 곳으로 올라가면 된다 이 말이야. 옛날에 이재명 씨 대통령 되기 전에 뭐 어쨌어요. 막 이재명 씨 그 성남 시장 이런 거나 밑에 있을 때 갔다가 지금의 어떤 사람이 막 신문하면서 막 쪼아 붙이고 뭐 해고 근데 이 사람 해냈잖아요. 그쵸. 지금 대통령이잖아요. 그게 다시 회자되고 있잖아요. 그잖아요. 이랬던 막 질의하고 막 질타하고 했던 막 이랬던 사람이 지금 대통령 되니까는 그때 우리 뭐 별로 안 좋게 만났죠. 이게 진짜 맞거든요. 진짜 큰 사람이라면 이 꽁한 성격이 있어요. 이 사람. 좀 담아놓는. 그래요. 담아놓고 뭐 복수하고 내가 자꾸 요새 욕을 했으면 미안한데 조카 18 크레파스야 이러면서 내가 니 진짜 한번 어떻게 되나 보자 이런 게 자기 인생을 같이 망치는 길이다 이 말이야. 차라리 책을 출간하고 내가 그 자기를 좋아하는 사람들이 솔직히 말해서 동성은 세번해요 이 사람을. 근데 이 사람을 내가 본 적이 있는 것 같은데요. 본 적 있죠. 점을. 예전에 윤석열 하시면서 한번 봤을 거예요. 배신 하나 안 해라. 그때 선택 잘해라 했지요. 그래 결국에는 어떻게 자기가 갔다가 딱 놓고 나왔으면 좀 그래도 이렇게 가다가 썼을 건데 어떻게 다 연민표도 살 수 있고 이 사람이 지금 운이 나쁜 운기가 아니기 때문에 이 자기 생일 딱 한 3, 4월 지나면은 갔다가 아까 말한 6, 7월 되잖아요. 그러면 자기가 또 열심히 거기서 또 달려야 될 일들이 있거든요. 그거 해결되면 한 9, 10월에는 수학 있다? 나는 이렇게 보이거든요. 그럼 내년에 이 사람이 다른 방면으로 이렇게 머리 날리고 다닐 수 있어요. 네. 선생님 강연 같은 거 해도 잘 되신다고 그러셨잖아요. 사실 제명당하는 와중에도 토크 콘서트를 여셨는데 어떤 토크? 정치 토크? 그런 것까지 모르겠고 이분이 여신 그 강연 토크쇼에 그게 매진이 됐어요. 그래 이 사람이 그렇지. 동성한테는 셈을 타고 이성한테는 갖다가 어떤 그 받는 거 있잖아. 스포트라이트를 받는다 이 말이야. 그래서 여심을 공략하면 또 좋다 이렇게 보여. 이분이 근데 제명당할 때 지금 당대표가 장동혁 의원님이잖아요. 예전에는 한동훈 편을 막 들었는데 이제 본인이 당대표 자리에 올라가니까 바로 천행골이라서 약간 좀 사람들이 한동훈도 박쥐처럼 행동했지만 결국에는 자기도 배신당했네. 근데 한동훈이 박쥐라는 이유는 뭐예요 도대체? 이 사람이 때 때문에 그런 것 같아요. 탄핵에 반대했다가 갑자기 찬성하고 약간 그런 것 때문에 박쥐나 배신자다 박쥐다 막 이렇게 보는 시선. 그거 다 이웃빠들이 하는 거 아니에요? 그렇겠죠. 그렇게 험담하는 거. 그래서 이 사람이 박쥐가 아니라 어떤 상황이 박쥐가 되게끔 흘러갔다. 자기가 있던 동굴에 빛이 쌓아대니 박쥐가 달아날 수밖에 없다 이 말이야. 불쌍하잖아. 힘내라고 얘기하고 싶고 내가 장동혁도 봤다 이 말이야. 장동혁 봤을 때 내가 뭐라 했냐. 정청래는 갖다가 이끌어야 되는 사람이고 장동혁은 이 사람은 조금 이끌어줘야 되는 이끌림을 받아야 되는 사람인데 걔 장동혁이 한 장동혁이라서 미안해요 장동혁 팬분들 장동혁 씨가 한 행실이 오로지 그 사람의 판단이라고 보이지 않아 나는. 그러면
휩쓸려서 그렇게 그렇지. 자기가 위선을 챙겨야 되니까 어떤 거를 받아야 되니까는 갖다가 위상을 챙겨야 되니까 그냥 그 분위기에 휩쓸렸다. 그 사람 얼마 전에 단식 투쟁하고 난리 나지 않았어요? 맞아요. 단식 투쟁이 끝나자마자 한동훈을 쳐낸 격이었거든요. 그러니까 지가 다시 소생을 하겠다건데 무슨 갔다가 이재명 아저씨 옛날에 뭐 막 털털 털릴 때 갔다가 코스프레 하는 것도 아니고 어린애들이 말 안 들어나 싫어 밥 안 먹어 하는 것도 아니고 그건 아니는 것 같아요. 당대표라면 더 밥을 잘 먹어가지고 갔다가 힘을 얻어가지고 더 당을 위해 힘쓰고 지켜줘야 되는 지복이 돼야 되는 거 아니에요? 자기가 쓰러져야 될 게 아니라 정신 차리세요. 정신 제발 좀. 답답해. 안 그래도 욕 엄청 먹더라고요. 뭐 자기들끼리 뭉치기 바빠야 될 텐데. 이 사람이 솔직히 못한 게 없어요. 사람이 의견이라는 거는 갖다가 그 사람이 과해버리면 충신도 돌아설 수가 있는 거고 자기 목숨을 끊는 격인데 이 사람은 갖다가 그 사람이 그렇게 계엄령 안 때리고 오로지 자기 자리 닦아놨으면 그 옆에서 조금 그런 욕심은 있거든요. 자기가 위로 이 사람을 치고 올라가겠다는 조금 드러내야 되겠다는 욕심은 있는데 막 그렇게까지는 하지 않았을 거예요. 근데 내가 말한 그 작년이나 재작년이나 이 사람 운기가 완전 XX였기 때문에 그때도 그랬을 걸 진퇴양난이라고 이 사람 선택 잘해야 된다고. 근데 지가 뭐 잘하지를 못해서 그런지 어떻게 선택된 상황에 어떻게 젖어들어 잘렸으니 다시 나는 그 자리는 안 봤으면 좋겠거든요. 네가 독단적으로 크든지 다시 들어가도 똑같은 소리 들을 거고 또 그 다시 들어가는 해에 어떤 수가 물리면 너는 이 폭풍에 그치지 않을 거다. 여론의 폭풍에 그치지 않고 아예 그 속에서 갔다가 두드려 맞을 것이다. 나 이 말 해주고 싶어. 그러면 이분이 이제 새로운 도전을 해 나가야 되는 거잖아요. 조심해야 될 게 있다면 뭘까요? 조심해야 될 것은 일단은 구설에 대응하지 않는 거죠. 구설에 대응해버리면 이 사람이 일어설 것도 못 일어나요. 왜냐면 배제돼요. 아예 그냥 버려져요. 그냥. 어떠한 것들도 버려지고 자꾸 떠나기 때문에 그거를 갖다가 구설에 같이 짝짝 꿍치지 않는 거. 내가 그랬잖아. 이거 빠졌을 때 바보 같은 사람 됐고 이거 뭐야? 이거 끈 빠져가고 PD님하고 나 바보다이라고 다시 연결했잖아. 그래서 네가 갖고 온 사람이 바보냐고 그랬잖아. 네. 그래서 조금 바보 같아. 똑똑한 머리를 갖다가 지혜롭게 조금 헤쳐나갈 것이지 너무 자기가 가진 지식 그리고 자기가 가졌던 위치 뭐 이런 걸로 자꾸 하려니 지금 위치는 바뀌었거든요. 한동훈 씨. 지금은 그때가 아니거든요. 그래서 바뀐 만큼 이 외고집을 조금 꺾고 어떤 면을 커야지 내가 그 당이 썩은 당이에요. 썩은 당. 그잖아요. 잘라야 될 거 아닙니까? 썩은 싹은 갖다가 뿌리가 썩었는데 거기에 꽃을 아무리 좁히친다 해도 네가 꽃인데요. 좁붙인다 해도 살아나겠습니까? 제발 부탁입니다. 차라리 단독 독단적인 당을 만들어서 사람들은 체질을 하면 걸러집니다. 어떤 것이 쭉쟁이지 어떤 것이 알맹이지. 그럼 내 알맹이만 자연적으로 챙겨가지고 뭐 민주당 다음 대선에 뭐 패할 수 있어요. 그러면 어떻게든 믿는 당이 돼야지 갔다가 힘 있는 당이 돼야지 갔다가 우리 국민들이 살 거 아닙니까? 민주당이 되든 어떤 당이 되든. 그래서 그런 당을 만들어주세요. 지금 뭐 조국이 또 설치고 앉아 있잖아요. 그지 하지 말랬는데 내부나 신경 쓰지 외부 활동 하지 말라 했는데 갔다가 하지 말라 했잖아요. 그러니까는 자기가 다시 내가 이거를 경험 삼아 정치적 경험 삼아 따복따복 해가지고 내년에 좋아요. 내년 더 좋아요. 2027년이에요. 이 사람이 웬만해서 한을 품고 이악 물고 살았기 때문에 뭐 혼자 뭐 이거는 전혀 없을 것 같거든요. 그렇기 때문에 그 외고집 자기가 한번 꽂히면은 그게 끝까지 갔다가 복수하려는 복수심 그거 조금 버렸으면 좋겠어요.